안녕하세요 여러분, 백일라디오 백일입니다. 오늘은 네 번째 사연 들고 왔고요. 이번 사연도 제 반모사의 사연이에요. 이번부터는 반모사면 그냥 반모사이로 핵인 답변을 해보려고 합니다. 그러면 사연 보러 갑시다. 안녕하세요, 전 백일이의 반모사인데요. 오늘 사연 보내봅니다. 제목은 담배 피는 아저씨 참교육해준 썰인데요. 어떻게 되었냐면은 제가 친구들끼리 놀이터를 갔는데 아저씨들이 담배를 피우고 있는 거예요. 그래서 뭐야 개념 없게 라고 아저씨들이 들으라고 엄청 크게 말했어요. 그러더니 한 남자 아저씨가 형님 이제 갈까요? 라고 말했어요. 근데 아직도 가지 않아? 놀이터에 담배 피는 아저씨들은 담배 피우는 거 자랑질하러 온 거임? 이랬는데 아저씨들이 갑자기 뛰는 거예요. 그래서 도망을 가더라고요. 다음에 또 오면 심하게 말해버리려고 해요. 여기까지 제 사연이었습니다. 그런 사연이 있었구나. 정말 필요하네. 아저씨들을 참교육해주다니. 그래도 그 아저씨들이 도망가는 거 보니 찔렸나 보다. 놀이터에서 담배 피는 사람이 너무 많은데 그런 사람 너무 무게문 것 같아. 놀이터가 흡연실이야? 아이들이 노는 곳이지. 너무나도 당연하게 피는 사람 너무 어이가 없어. 모두들 담배는 흡연실에서 놀이터는 흡연실이 아닙니다. 그럼 여기까지 백일라디오였고요. 구독과 좋아요 한 번씩만 눌러주세요. 그럼 모두들 안녕.